ภะคะเวสัพเพังอัปปราทังขมะทะเมภันเตโอกาสัทเวรเตเยนะกะตังภะคะเวสัพเพังอัปปราทังขมะทะเมภันเตโอกาสะขมะเมภันเตวันเตมิพันเตภะคะเวสัพเพังอัปปราทังขมะทะเมภันเตมะยีกะตังปัญญังสัมมินาอนุโมติตัพเพังสัมมินากะตังปัญญังมะหังเตตัพเพังสาธุสาธุอนุโมติมิสมัยខ្ញុំបងម្ចាស់សូមថ្វាយបង្គំចំពោះសម្តេចព្រះសង្ឃរាជវង្សនៃព្រះរាជាណាចក្រកម្ពុជាទីជាទីគោរពសក្ការៈដល់ព្រះពុទ្ធពស់សូមថ្វាយបង្គំចំពោះសម្តេចព្រះពុទ្ធជ័យមុនីខឹមសនសូមថ្វាយបង្គំព្រះធរានុធិរៈគ្រប់ព្រះអង្គទាំងអស់សូមចម្រើនពរចំពោះលោកជំទាវអង្គាមាមាល័យកែកំញ្ញានិងពុទ្ធបរិស័ទដែលបានជួយចូលរួមនៅក្នុងពេលនេះថ្ងៃនេះជាថ្ងៃមួយប្រកបដោយមហានខត្តរិទ្ធដែលបានទទួលស្វាគមន៍យ៉ាងកក់ក្តៅចំពោះសម្តេចព្រះសង្ឃនាយកនៃព្រះរាជាណាចក្រកម្ពុជាវត្តប្រាសាទស្រះកណ្ដាលខ្ចាស់ឃុំបោះស្បូវស្រុកពនិតព្រះខេត្តបន្ទាយមានជ័យក្នុងនាមខ្ញុំប្រកាសអាត្មាជាថ្នាក់ដឹកនាំវត្តគឺពិតជាមានចិត្តរំភើបក្រៃលែងដើម្បីកុំឲ្យពេលវេលាដ៏មានតម្លៃនេះកន្លងផុតទៅទូព្រះបង្គំខ្ញុំប្រកាសណាគ្រប់ព្រះអង្គសូមសម្ដេចប្រទានអវត្តខ្លីដើម្បីអប់រំដល់សាមណសិស្សដែលគង់សិក្សារៀនសូត្រនៅវត្តនេះជិត200ព្រះអង្គសម្ដេចសូមសម្ដេចបានជ្រាបជាពរមានហើយក្នុងពេលនេះផងដែរសូមប្រគេនពរសម្ដេចសូមសម្ដេចមានបុជនមានអាយុយឺនយូរនិងបានជាម្លប់ដល់តិចរបស់កូនចៅនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាសូមទានជ្រាបសូមអនុមោទនីជាប្រធមខ្ញុំកណាសូមនមស្ការចំពោះព្រះត្រៃរតន៍ទាំង3គឺរពុទ្ធរតនៈ1ធម្មរតនៈ1សង្ឃរតនៈ1និងសក្យមិត្តចេតិយនៅខាងក្រោយនេះជាទីសក្ការៈដ៏ពង្គោះរបស់សត្វលោកទាំងឡាយទាំងអស់គ្នាព្រោះយើងកើតឡើងនៅក្នុងលោកនេះអត់មានអីទីពឹងតែមានតែគុណធម៌និងអាជីវធម៌ដែលជាការរស់នៅរបស់សត្វលោកទាំងអស់គ្នាទាំងបងប្អូនសាមណេរពេកពោទាំងឡាយដែលជ្រកក្រោមមនុស្សពុទ្ធសាសនាដែលជាសាសនារបស់រដ្ឋយើងហើយយើងត្រូវមានសិលធម៌និងគុណធម៌ចរិយាធម៌ដែលជាសម្បត្តិជាអាជីពរបស់យើងរស់សំថ្ងៃនេះដោយព្រះអង្គក្នុងវត្តនេះគឺថាមានបតីធ្ងន់ណាស់ដែលបានកំការសាងប្រឹងប្រែងដោយមានចិត្តស្មោះជឿជាក់ក្នុងពុទ្ធសាសនាជាសាររបស់រដ្ឋផងសាសនាជាតិយើងទូទាំងពិភពលោកដូច្នេះទេសូមឲ្យបងប្អូនសាមណេរទាំងអស់ខំសិក្សារៀនសូត្រអូនណាលើចានលោកវិញមានលោកជំទាវហើយញ្ញានឹងអស់លោកទេអស់ដែលបានជួយកសាងបំពេញនៅវត្តអីវត្តវត្តសាចាស់កណ្ដាលវត្តប្រាសាទស្រះប្រាសាទស្រះកណ្ដាលចាស់កណ្ដាលចាស់អូកណាបងកមុនបានខាងកាត់ខ្សែបងបានហាប់បញ្ញាពេដូចនេះស្ទុំទូផងហ្នឹងមកធំកហែប្រតិភ្នំមកចាំមកសូមអរគុណបងហើយបន្តធ្វើតំបងវត្តស្អាតស្អាតថែមទៀតស្អាតជាងនោះរំពេញទៀតហើយសូមឲ្យបងសាមរេអស់នំគ្នាគ្រប់ការសិក្សាណាលឿណាបើបានទទួលមិញឲ្យពុទ្ធជនវែងវែងណាមានតែវិជាដែលនាំសត្វលោកទាំងឡាយឆ្លងផុតពីសក្តិទុកទោសគ្រប់យ៉ាងគ្រប់បែបអស់ដូចជាមានយកសាសនាជាអាជីពរបស់រឿងនឹងគ្រប់គ្រប់គ្នាមានគុណធម៌សីលធម៌ចរិយាធម៌ដោយព្រះអង្គអ្នកដឹកនាំនេះលោកមានគុណធម៌ខ្ពស់ណាស់បានធ្វើកសាងយុនឹងលោកជំទាវដែលបានជួយបំពេញក្នុងអរគុណនោះណា
เทเวนปวดปวดตุ้มจอบลูกหลอดเจียงปรามรอยอองเมียนเพียงจังหันจอบอันฐานจังประจังนี้โดยในสมปัตโตสาสตรงกลงวัดวัดไหนจ้าประสาทจ้าวัดประสาทจ้าวัดประสาทจ้าอย่างนี้วัดจ้าวัดจ้าวัดจ้าหาประสาทจ้าขนมขนมสกนัยเป็นเด็ดประยังนี่เราบินเป็นเด็ดประลบเป็นเบาเอาบ้านอัดเทียนสไลด์เทียนนั่นเทียนได้มีเป็นเด็ดนะแต่สังเกตเทียนระวังนะฮะกรมกรุบเรามีกรุบรัดไงเอาคนนะสมกินปอให้จำรันปอเอาลุงเตียวจุนแหวงแหวงลุงเตียวบริจาคบ้านนกน้องไก่ฉันนะลุงเตียวบ้านบริจาคน้องวันฉันบ้านบ้านฉันมาฉันตะวันปนตุ้มยังนะก็ให้ได้ปวดเจ็บเต๋อเป็นตีหน่อยนึงปล่อยลูกเตี้ยวบ้านจนไปก็คนยืนอยู่ดำไปจิ้มลบเราได้เจ้าได้ชมเราโกนเจ้าหน่อยนี่ให้สมกินพอไปจารกาเนี่ยนะอ่อนอ้อผมเธอปลองเรื่องนะแล้วผมสักเธอจัดได้ตัวให้ต้องปลองเรื่องแล้วก็นั่งเธอจัดได้พุทธเจ้ากองทองเธอจัดได้ก็นั่งเธอปลองเรื่องว่าสักนะปลองเรื่องแล้วทองเรื่องแล้วสักได้บ้าเธออ้อคนไปกินปออย่างไรบุญคืออยู่ในบ้านปอลุงเทียวบ้านจุนแหวงแหวงแล้วมันไรเจ็ดศาสนาพระมหากษัตริย์ต่อเรียงต้องสมอนุโมทนีสอนไปอาคมนั้นนะคณะสำนักสักกรพระองค์สมทลายนาคุณอยู่ปอสมดายดักเชียวเชื่อไอสมโสทโอจิยันตาวทวายสมดายในขณะเป็นไอสมกันนะกรพระองค์สวัสดีกรพระองค์เถอะนะเจยันตังปุถิยะโมเลสาชานังนันทวันทนาเอวังเกเลอปาราจิตตปาลังเกสัยเสปัทวิปาวคะเรอภิเสกสัมปปนเทนังอังกัมปันตาตังสมังเกลังสปะเพียตังสหันเทตังสกนาสมหันตาวจัสยันทังพระมจารัยสปะเตะเขนังกายกรรมมังเวชากรรมมังปนัยเตเตปะเตะเขนาปะเตะเขนานิกาตวานหลพันตาเตปะเตะเขเนสมอยพระพุทธศาสนารุงเรืองจำรานสมอยพระปนเทศาสนาสมัยโลกทั้งมูลบานประกอบด้วยสันติเพียรพระศาสดามุนีสามปนตรองตราธาปุ่มเมียนศึกใดสองดาติกราวอัมพีศึกใดสงบลายตกขับปัตตังจันเดนตรงข้าพยายามปานตังจันในสาวกาฮันตสาเปไปปานในนาวสัตว์ต่างหลายต่างปวงได้ดองหายในศึกใดตรงสมอเจียสานบาทศึกใดตกเตาได้ดองเจียสานบาทเพยเตาได้ดองหายในศึกใดสาวสมอเจียสานบาทศึกใดสานเตาสมอนุโมทนีนะโมNamo Tassa Sagara
ถวายบังคมเปรียงสามปดปราสาบำพดขนงโลกกาจีครูในมนุษย์ดาตรงตรังเต็งสนามปรอดาวสัตว์จองอัลเอาอีดาเหล่ากันดามีกีตรอกาลอาจกำจัดตกภัยจังไรบัดอาจกัดสงสารเรื่องตกบานสังสนาเปรียงองนู้ซับไงสัตว์มีนิ่งใสปีบอรานปรังเรียนปรังสดับตามลมอันบานกระไดสกอัดมีนสกนาสมากระไดตรำสกเคลียดจังตกตั้งปีโลกนิ่งต่อเต้าหมกใดสกนังมีนปรวงท้อสงบขยมสมบังกม